తల్లి గర్భమే బిడ్డకు రక్షణ కవచం. కానీ ఆ కవచం లోపలే శత్రువు దాడి చేస్తే, కళ్ళు తెరవకముందే కాలం కాటు వేయాలని చూస్తే ఊపిరి పోసుకోవాల్సిన హృదయం ఊగిసలాడుతోంది. అవును, ఇప్పుడు గర్భస్థ శిశువుల గుండెలు లయ తప్పుతున్నాయి. గండం గర్భంలోనే పొంచి ఉంది. అసలేం జరుగుతోంది? మన హైదరాబాద్ డాక్టర్లు చేస్తున్న అద్భుతం ఏంటి? వాచ్ ది స్టోరీ. తల్లి గర్భంలో పెరుగుతున్న పిండానికి కొత్త చిక్కొచ్చి పడింది. వృద్ధాప్యం, యవ్వనం అనే కాదు, పిండ దశలోనే గుండె చప్పుడు ఆగిపోయే ప్రమాదం ఏర్పడింది. గర్భిణీలను వణికిస్తున్న కొత్త భయం, అదే ఫీటల్ హార్ట్ బీట్ క్రైసిస్. నెలలు నిండక ముందే, లోకం చూడక ముందే శిశువు గుండె సమస్యలను ఎదుర్కొంటోంది. పసి గుండె చుట్టూ నీరు చేరటంతో పాటు వాల్వులు లీక్ అవుతున్నాయి. ఒక రెయిన్బో హార్ట్ ఇన్స్టిట్యూట్కే నెలకు 300 కేసులు వస్తూ ఉంటే అందులో 30 మంది చిన్నారుల గుండె లయ తప్పుతోంది. ఇది కేవలం అనారోగ్యం కాదు, పుట్టబోయే తరం మీద ప్రకృతి చేస్తోన్న దాడి. జాగ్రన్ సిండ్రోమ్, SLM వ్యాధి, యాంకులైజింగ్ స్పాండిలైటిస్, ఈ పేర్లు ఏవైనా కావచ్చు, కానీ టార్గెట్ మాత్రం ఆ పసి ప్రాణమే. తల్లికి ఉన్న ఆరోగ్య సమస్యలు ప్లాసెంటా ద్వారా బిడ్డ ప్రాణాల మీదకు తెస్తున్నాయి. ఇప్పటి వరకు తల్లికి మందులిస్తే బిడ్డకు నయమవుతుందని అనుకున్నాం. కానీ ఇప్పుడు రూటు మార్చారు హైదరాబాద్ రెయిన్బో ఆసుపత్రి వైద్యులు. ప్రపంచంలోనే అత్యంత సంక్లిష్టమైన ఇమ్యూనోగ్లోబులిన్ థెరపీతో గర్భంలోని బిడ్డె గుండెకు ట్రీట్మెంట్ చేసి ప్రాణాలు నిలబెట్టారు. అల్ట్రాసౌండ్ స్కాన్ ద్వారా మదర్ నుంచి, యూట్రస్ నుంచి బేబీ దగ్గరికి వెళ్ళి బేబీ అబ్డామినల్లో ఇంట్రాపెరిటోనియల్ క్యావిటీ అంటే అబ్డామిన్ దగ్గర, పెరిటోనియం దగ్గర మనం డైరెక్ట్గా ఇమ్యూనోగ్లోబులిన్ ఎంతైతే ఫీటల్ వెయిట్, ఫర్ ఎగ్జాంపుల్ ఫీటల్ అప్పుడు 1 కిలో ఉంది, సో 1 గ్రామ్ చాలు. మనం 60 గ్రామ్స్ ఇవ్వట్లేదు, ఓన్లీ 1 గ్రామ్ ఇస్తున్నాం. ఆ 1 గ్రామ్ వాల్యూమ్ ఇంజెక్ట్ చేస్తాం. సో ఇంజెక్ట్ చేసిన తర్వాత వీల్ ఫాలో అప్ ద ఫీటస్ కంటిన్యూస్లీ. సో ఇలా మేము స్టడీ చేసినప్పుడు దెర్ ఆర్ వెరీ గుడ్ రిజల్ట్స్. సో ఫీటస్కి అందరికీ ఫస్ట్ ఫీటస్ చేసినప్పుడు ఆ ఫీటల్కి హార్ట్ చుట్టూ వాటర్ ఉంది, కడుపులో కూడా నీరు వచ్చేసింది, హార్ట్ ఫంక్షన్ చాలా తగ్గిపోయింది. 30% హార్ట్ ఫంక్షనింగ్ అవుతుంది. నిర్లక్ష్యం చేస్తే గర్భంలోనే గండం పొంచి ఉందంటున్నారు డాక్టర్లు. సరైన సమయంలో స్కాన్ చేయించుకోవాలని అంటున్నారు. చిన్నారి గుండె సమస్య ఉంటే ఇమ్యూనోగ్లోబులిన్ థెరపీతో ట్రీట్మెంట్ చేయించుకోవాలని సూచిస్తున్నారు డాక్టర్స్.